తిరుమల శ్రీవారిని దర్శించుకున్న ప్రముఖులు భారత ఎన్నికల కమిషన్ సెక్రటరీ సంజీవ్ కుమార్ ప్రసాద్, ప్రభుత్వ విప్ యార్లగడ్డ వెంకట్రావు, ప్రభుత్వ విప్ బాబు రాజేంద్ర ప్రసాద్, నటుడు సప్తగిరి. ఓం నమో వెంకటేశాయ. ఒక అద్భుతమైన దర్శనం జరిగింది ఈరోజు. సర్వే జనా సుఖినో భవంతు. ఎన్ని సమస్యలు ఉన్నా ఇక్కడికి వస్తే అన్ని సమస్యలు ఆ స్వామి తీర్చేస్తారు కాబట్టి ఆ వెంకటేశ్వర స్వామిని ప్రార్థిస్తూ ప్రతి ఒక్కరు చల్లగా ఉండాలని మనస్ఫూర్తిగా కోరుకుంటూ మీ సప్తగిరి. ఉన్నాయండి, నా మంచి సినిమాలు ఉన్నాయి. తప్పకుండా ఎంటర్టైన్మెంట్ చేస్తాను మిమ్మల్ని అందరినీ. సినిమాలు అనేది రెగ్యులర్గా వస్తూ ఉంటాయి. థ్యాంక్ యూ. రావాలన్నా सोशल मीडिया पर पोस्ट करना। है